이 타닥의 특징이 뭐냐면은 이 커버, 이 사이드 커버 이거 뺄 때 이거 빼기도 녹슬면 이 빼기 굉장히 힘듭니다. 좀 경험이 없거나 그러면 이게 푸는 과정에서 이거 바닥을 내는 수가 있어요. 그래서 이건 좀 신경을 쓰셔야 되고, 이 커버를 풀면 안에서 브링이 탁 튀어나와요. 두 개가 양쪽에서. 이거 튀어나오면은 장단컨대 이미 이걸 여러 번 수리해 본 경험 있는 사람은 그 스프링이 어떻게 쓰여 있는지 알아요. 그러니까 문제는 없는데, 처음 풀어보거나 한두 번 이렇게 수리해 보신 분들은 열에 10명 스프링을 못 찾아놓고 버려버린다. 이상하게 만들어버려요. 그 정도로 이 기에 조금 초보자가 수리하기는 버거운 타닥입니다. 자, 이 종소리도 지금은 이제 이 스프링을 제가 만들어냈어요. 이 스프링을 대부분 막 휘어가지고 수리를 하다 보니까 이 조금이라도 이게 이상하게 휘어지면 종이 안 울려요. 이것도 이 할자가 특이하죠. 이런 거는 타격감이 별로 안 좋기 때문에 이 할자, 그러니까 이 할자대가 이게 어디에서 뜨는지 이게 중요한 거예요. 이게 뛴다 그러는데 이 간격이 너무 일찍 뛰어버리면은 이 빡빡해. 이게 할자치기가 굉장히 힘듭니다. 그래서 이거는 이제 할자의 간격, 뛰는 간격을 조정하는 게 굉장히 중요한데, 대부분 벤치가 돌려가지고 휘우거나 그렇게 하는데, 그렇게 하면은 타닥이 못 써. 자, 일단 술 다 했습니다. 졸업을 해야 되겠죠. 처음엔 녹이 바짝 새는데 싹 브러쉬 가지고 다 해결하고 싹 수리를 했어요. 여기 또 다 해가지고 스프링이 처음에 이게 튀어가지고 이거 찾느라고 사무실이 완전 뒤집어 엎었습니다. 만들어도 되는데, 그래도 이 만드는 거는 아무래도 오리지널보다는 좀 문제가 있기 때문에 스프링 탄력이라든가 이런 게 수명이 영향이 있기 때문에 오리지널을 찾아서 만들어냈어요. 그래서 이거를 분해할 때는 좀 신경을 써야 됩니다. 저도 이게 이렇게 수리를 할 때는 기억을 했다가 나중에 가만히 들으면 또 까먹을 수 있어요. 이 컵을 풀면은 스프링 탁 튀어나갑니다. 대부분 튀어나가요. 그러면 잊어먹으면은 머리 아픈 거지. 조립을 하면 될 것 같아. 촉감이 참 안 좋지. 이 타자기는 레밍턴 랜드 타자기인데 수리를 완료를 했어요. 자, 이게 보면은 이 타자기는 이 일반 타자기 탈려가지고 이 뒤에서 밀어주는 거예요. 이 대를 이렇게 보면은 이렇게 이게 얘를 밀어주는 거기 때문에 일반 타자기하고 촉감이 별로 안 좋아요. 이게. 그래서 이거 조정을 잘 해야 됩니다. 그래도 뭐 글자는 잘 나오죠. 잘 나와요. 요게 이제 이 촉감이 조정이 안 될 때는 요걸 가지고, 이게 편심으로 되어 있어요. 이 자체가. 그래서 요걸 가지고 하면은 이렇게 올리면 이게 올라갑니다. 볼때가 올라오고 이렇게 내리면 내려가고. 그래서 조정을 하시면 돼요. 이게 최선입니다. 이 정도면은 아주 양호한 타입. 기본도 잘 들어가고. 이거 아작났었는데 사가가지고 스프링 다 튕기나고, 이거 수리하다가 뭐 이상한 스프링을 넣어가지고 만들다가 이제 포기를 한 건데, 요것도 깔끔하게 그냥 오리지널처럼 만들었어요. 그래서 잘 됩니다. 녹 다 제거하고. 항상 이 연장 이런 걸 가지고 정규 이 렌즈를 가지고 맞춰서 하셔야지. 벤치가 돌리면 이 기스 다 나버려요. 그리고 나중에 오래 사용도 못하고.